이제부턴 니가 세손이니라 니가 이리 포기해버리면 여기있는 모두가 죽을 것이다 너도 나도 모두가 말이야 그러니 절대 사과하지 말거라 너는 다른 사람을 신경쓸 필요가 없다 오로지 너만 생각하거라 다른 이들이 내게 어떤 신경을 쓰는지도 알 필요 없다 세손은 그런 사람이다 두려워하게 만들거라 하여 곁에 오지 못하게 하거라 그래야 니가 산다 미움이든 원망이든 그 무엇이라도 좋다 그 마음으로 살거라 삶을 지탱할 힘만 있다면 그것으로 족하니라 모진 마음으로 그리 살아내다오 난 아주 극별한 아이라고 잊지 말거라 어여쁜 내 딸 달 텅 몸으로 그리 살아내다오 내뜻 우리 거리로 그리 살아내다오 중간에